నమస్తే, నేను మీ కేఎస్ నాయుడు. కేఎస్ నేను సైతం ప్రశ్నిస్తా యూట్యూబ్ ఛానల్కి స్వాగతం. చంద్రబాబు గారు ఆంధ్ర రాష్ట్రానికి ఒక విజనరీ, దాంట్లో తప్పే లేదు. కానీ నాకు తెలిసి ఇప్పుడు జరుగుతున్న పరిస్థితులన్నీ కానీ ఒకసారి బేరీజు వేస్తే గతంలో చంద్రబాబు నాయుడికి ఇప్పుడు చంద్రబాబు నాయుడికి వ్యత్యాసం అయితే కనపడుతుంది. అప్పుడు సిస్టమేటికల్గా సిస్టమ్ డెవలప్మెంట్ అని చెప్పే యొక్క ఉద్దేశంతో ఉండేటటువంటి పరిపాలన, ఎందుకంటే మాకు తెలిసి కూడా అనుభవం ఉంది కాబట్టి. కానీ ఇప్పుడున్న పరిస్థితుల్లో చంద్రబాబు నాయుడు గారు స్టేట్మెంట్లకే పరిమితం అవుతుంది తప్ప గ్రౌండ్ లెవెల్లో ఏం జరుగుతుందన్నది రిపోర్ట్స్ తెప్పించుకుంటున్నాడా లేదా అనేది తెలియదు. కానీ బాబు గారు రాష్ట్రంలో అభివృద్ధితో పాటు ప్రజల యొక్క జీవన ప్రమాణాలు కూడా పెరగాల కాబట్టి దానికి సంబంధించి ఏమైనా చర్యలు తీసుకుంటున్నారేమో ఒకసారి చెక్ చేసుకోండి. గ్రౌండ్ లెవెల్లో గ్రౌండ్ రియాలిటీ ఏంటనేది రిపోర్టులు తెప్పించుకోండి. ఎందుకంటే బయట మీకు చెప్పేటట్టు వ్యక్తులు ఏం చెప్తున్నారో తెలియదు, కానీ గ్రౌండ్ లెవెల్లో మాత్రం కొంచెం అస్తవ్యస్తంగా ఉంది. లా అండ్ ఆర్డర్ కానీ లేకపోతే ఇంకోటి కానీ ఒకసారి అర్థం చేసుకోండి. ఎందుకంటే కూటమి ప్రభుత్వం మీద నమ్మకంతో ప్రజలు ఓట్లు వేశారు. ఆ నమ్మకాన్ని ఒమ్ము చేసుకోకుండా ఉండాలి. ఎందుకంటే నెక్స్ట్ 24లో ఎలక్షన్లకు మీరు గెలవాలి అంటే ఖచ్చితంగా మీరు ప్రజల యొక్క మన్ననలు పొందాలి. ఆ దిశలో మీరు ఏమైనా నిర్ణయాలు తీసుకుంటున్నారేమో చూడండి. ఎందుకంటే తీసుకుంటున్నటువంటి పాలసీలు ప్రజలలో వ్యతిరేకత ఇప్పుడిప్పుడే మొదలవుతుంది. ఫర్ ఎగ్జాంపుల్ మద్యం తీసుకుందాం, ఎలా తయారైంది, విచ్చలవిడిగా ఎక్కడంటే అక్కడ పెట్టి అమ్ముకునే పరిస్థితి వచ్చింది. ఇంకోటి బెల్ట్ షాపులు వచ్చినాయి. బెల్ట్ షాపుల్లో కూడా నీకేంటి నాకేంటి వాటాల పరిస్థితి వచ్చింది. ఇసుకలోకి వద్దాం, ఇసుకలోకి వస్తే కూడా ఎవరికి ఇష్టం వచ్చినట్టు వాళ్ళు తీసుకెళ్తున్నారు. బయటికి మాత్రం స్టేట్మెంట్ మాత్రం అన్యాయాన్నే న్యాయంగా పోండి, అక్రమాలు వద్దు అంటున్నారు. కానీ వద్దు అంటేనే జరుగుతుంది. ఇవి గ్రౌండ్ లెవెల్లో జరిగేటువంటి రియాలిటీలు. సో దీనివల్ల కూటమి ప్రభుత్వానికి చెడ్డ పేరు తప్ప మాయన మచ్చ తప్ప ఇంకోటి అయితే ఉండదు. దయచేసి గ్రౌండ్ లెవెల్ రియాలిటీని మంచి రిపోర్టులు తెప్పించుకొని రిపోర్టులు తెప్పించుకొని దాన్ని రెక్టిఫై చేసుకుంటే నెక్స్ట్ 24లో కూడా మీకు అధికారం వచ్చే అవకాశం ఉంది. లేని పక్షంలో కనుక వైసీపీ పార్టీకి ఎలాంటి పరిస్థితి అయితే వచ్చిందో నెక్స్ట్ రాబోయేటటువంటి రోజుల్లో కూడా అదే గడ్డుకాలాన్ని ఎదుర్కోవాల్సి వస్తుంది. కాబట్టి తస్మాత్ జాగ్రత్త బాబు గారు. ఆల్ ది బెస్ట్. థ్యాంక్ యూ.